논어의 첫 대목이 여러분들 잘 아시는 하기 시습지면 불여결호화라는 뜻입니다. 뜻이 우리가 보통 배우고 때로 익히면 기쁘지 아니한가 이런데 학습의 기쁨에 대해서 쓴 거죠. 근데 이제 학습이라는 거 학은 배운다는 것이고 서성으로부터 배운다는 것이고 습은 익힌다는 뜻인데 우리가 말하는 연습입니다. 연습. 그러니까 아무리 배워도 연습을 안 하면 소용이 없다는 거죠. 언젠가 말씀드린 적이 있는데 슬램덩크라는 만화에서도 나오는 선생은 연습의 중요성을 굉장히 강조합니다. 비디오로 아무리 농구하는 것을 봐봤자 소용이 없다. 하루에 공을 2만 개씩 던져라. 슈팅 연습을 2만 개씩 해라. 그래서 수학도 같은 문제를 한 2만 개씩은 하기는 무리 되고 제가 이 책에서 연습은 한 100개씩은 해라고 합니다. 그래서 중간중간 문제가 나오면 자기가 문제를 만들고 그 문제를 100개씩 한번 풀어보면 큰 어려움 없이 따라오실 수가 있습니다. 처음 수 중에서는 가장 쉬운 자연수부터 할 것입니다. 자연수부터 시작해서 유리수, 실수를 지나서 복수수까지 다 할 것인데 자연수는 사실은 제일 쉽죠. 자연수는 많은 그 행동 심리학자들이 우리들 호모사피엔스의 유전자 속에 있지 않나 라고 말할 정도로 아주 직관적인 수입니다. 그래서 레오폴트 크로네크라는 수학자는 심지어 이런 말을 했어요. 자연수는 신이 만들었고 그 외 모든 나머지 수는 인간이 만들었다. 이렇게 해요. 원래부터 있었다는 거죠. 이 말이 뭐 어떤 자연수의 아름다움에 대해서 설명하는 말처럼도 보이지만 실제로 자연에 있는 거는 자연수밖에 없습니다. 여러분들이 셀 때 하나 둘 셋 넷 이렇게 세지, 그죠? 1개, 2분의 1개 이렇게 세지는 않습니다. 태어나면. 그리고 물리학에서 특히 파인만이라는 사람이 물리학의 모든 사람의 지식이 없어지더라도 하나만 남겨져서 후손에게 물려준다면 원자론이라 했는데 그것이 세상에는 원자라는 아주 기본 구성적인 물질이 있다는 것이고 우리가 그것을 셀 때도 원자 반개, 원자 2개 이렇게 원자 3분의 2개 이렇게 세지 않거든요. 원자 1개, 2개 세고 결국은 광자도 그런 개수를 가지고 있고 전자도 그런 개수를 가지고 있죠. 에너지도 최소 단위가 있어서 그 최소 단위의 어떤 배수가 되고 그런 입장에서 보면 어떤 물리적 입장에서 봐도 자연수는 굉장히 자연스러운 수입니다. 말 그대로. 그래서 자연수를 따로 정의하지는 않고 우리가 직관적으로 안다고 하고 수업을 시작할 겁니다. 이 수업을. 첫 시간에도 그런 우리 생물들이 수에 대한 감각이 DNA 속에 내재한다. 그래서 많은 예를 들었는데 혹시 그런 쪽에서 더 궁금하신 분들은 수학 유전자라는 책이 있어요. 수학 유전자. 케이스 드블린이라는 사람이 썼는데 뭐 원제도 The Math Gene이니까 똑같은 제목입니다. 그런 책을 읽어보시면 그런 흥미로운 주장들이나 흥미로운 결과들을 더 읽어보실 수 있습니다. 제가 뭐 그 이야기를 더 진행하는 거는 별로 시간 관계상 생략을 하고 자연수만큼은 아니지만 네. 2분의 1까지는 좀 직관적으로 반, 1개 반 이렇게 하지 않나요, 선생님? 그것이 배움의 결과일 수도 있죠. 아, 네. 그것도 자연의 수로 표현을 하니까 자연수
있다고 보더라고요. 예, 두 개 중에 한 개라고 볼 수 있는. 그 분수에 대해서는 제가 좀 버틀란트 러셀의 수리 철학의 기초에 보면 이런 말이 있어요. 두 마리의 새와 이틀, 2days라는 말에서 두 개의 다른 것에서 2라는 것에 그 어떤 추상적인 양을 끌어내기까지는 굉장히 오랜 시간이 걸렸을 거다 그러거든요. 우리는 지금 막 어렸을 때부터 교육을 받아서 그렇지 실제 인류는 그것을 깨닫기까지는 몇천 년, 몇만 년이 걸렸을 거예요. 그러니까 처음에는 여기서 말한 to라는 것은 일종의 형용사로 쓰였는데 우리말에서는 관형사죠. 스웨덴 관형사로 쓰였지만 그것이 명사로 잡기까지는 시간이 오래 걸렸다는 거죠. 근데 그게 자리 잡고 나서는 수의 지위를 획득하면서 사람들은 수에 대한 생각을 많이 하게 됐죠. 그래서 자연수부터 하면 자연수는 우리가 직관적인 성질을 하면 이런 성질이 있습니다. 우리가 우선 자연수를 쓰면 크기대로 쓰면 1, 2, 3, 4 이렇게 나가죠. 자연에서 본 것을 보고 수를 나열하면 일단 우리는 수에 대한 기호 표시는 이미 알고 있다고 가정을 하고 넘어가겠습니다. 근데 이것을 보면 자연수의 성질은 1에서 시작하는 게 있습니다. 그죠? 1에서 시작한다. 그다음 두 번째, 이 크기 증가가 1에서 1씩 커집니다. 그죠? 하나씩 커집니다. 그 다음 세 번째는 두 수를 골라내면 두 수의 관계는 한쪽이 크거나 같다. 그죠? 우리가 두 수를 두 자연수를 고르면 두 수는 같거나 혹은 한쪽이 그 다음 네 번째 관찰은 한 수가 다른 수보다 크고 그 다른 수가 또 세 번째 수보다 크면 원래 수는 세 번째 수보다 크다. 맞습니까? 한 수가 그 수보다 크고 이 다른 수가 제3의 세 번째 수보다 어떤 수보다 크면 이 수는 마지막 수보다 크다. 그죠? 이게 자연수를 보는 제일 중요한 관찰 네 가지입니다. 당연하네 이럴 수도 있죠. 하지 않은 게 어쨌든 모든 자연수에 대해서 성립하는 거예요. 제가 첫 시간에 모든 것에 대해서 성립하는 것은 굉장히 큰 관찰이고 굉장히 큰 법칙이라고 말씀드렸죠. 왜 이걸 말씀드리는가 하면 자연수가 뭔지를 정확히 정의를 못했지만 19세기 말에 와서 자연수